닷새째 되던 날, 이번에도 양 덕분에 어린 왕자의 생활에 또 다른 비밀을 알게 되었다. 그는 오랫동안 속으로 곰곰이 생각한 끝에 튀어나온 말인 듯 느닷없이 내게 물었다. 양이 말이야, 작은 나무를 뜯어먹는다면 꽃도 먹겠지? 양은 닥치는 대로 뭐든지 먹지. 가시가 있는 꽃도 먹어? 그럼 가시 있는 꽃도 먹지. 그렇다면 가시는 무엇에 쓰는 거지? 나는 그걸 알 수가 없었다. 나는 그때 엔진에 너무 꼭 조여진 볼트를 빼내는 일에 잔뜩 정신이 팔려 있었다. 비행기의 고장이 매우 심각하다는 느낌이 들기 시작했고, 또 마실 물도 얼마 남지 않은지라 최악의 경우가 예상되는 상황이었기 때문에 걱정이 이만저만이 아니었다. 가시는 무엇에 쓰는 거지? 어린 왕자는 한번 물어보면 결코 그냥 넘어가는 법이 없었다. 나는 볼트 때문에 신경이 곤두서 있던 중이라 아무렇게나 대답해버렸다. 가시, 그건 아무 쓸모도 없는 거야. 그래? 잠시 아무 말이 없다가 어린 왕자는 원망스럽다는 듯이 이렇게 톡 쏘아 붙였다. 거짓말 마. 꽃들은 연약해. 그리고 순진해. 꽃들은 자기들이 할 수 있는 만큼 자신을 보호하는 거야. 가시가 있으니 자기들은 무서운 존재라고 생각하는 거라고. 나는 아무 대답도 하지 않았다. 그때 나는 속으로 요놈의 볼트가 그래도 꼼짝을 안 하면 망치로 두들겨서 튀어나오게 하겠어 하고 생각하는 중이었다. 어린 왕자는 다시 내 생각에 해방을 놓았다. 정말로 그렇게 생각하는 거야? 꽃들이... 그만해도 그만. 난 아무 생각도 안 해. 난 아무렇게나 대답했을 뿐이야. 나에겐 지금 중요한 일이 있어. 어린 왕자는 어이가 없다는 듯이 나를 쳐다보았다. 심각한 일이라고. 어린 왕자는 손에는 망치를 들고 손가락은 시커먼 기름투성이가 되어가지고 그에겐 아주 못생겨 보이는 무슨 물건 위로 몸을 굽히고 있는 내 모습을 바라보고 있었다. 아저씨도 다른 어른들과 똑같이 말하네. 이 말에 나는 좀 부끄러워졌다. 그러나 그는 사정없이 말을 이었다. 아저씨는 모든 걸 혼동하고 있어. 뭐든 다 뒤죽박죽으로 만들어 놓고 있잖아. 어린 왕자는 진짜로 성이 잔뜩 나 있었다. 그는 온통 금빛인 머리카락을 흔들었다. 나는 어떤 별에 살고 있는 얼굴이 뻘건 아저씨를 하나 알고 있어. 그는 꽃향기라고 맡아본 적이 없어. 별을 바라본 적도 없고 누구를 사랑해 본 적도 없고 오로지 계산밖에는 아무것도 하는 일이 없었어. 그러면서 온종일 나는 진지한 사람이야. 나는 착실한 사람이야 하고 되풀이하면서 여간 거만한 게 구는 게 아니야. 그렇지만 그건 사람이 아니라고. 버섯이라고. 뭐라고? 버섯이라니까? 이제 어린 왕자는 너무 화가 나서 얼굴이 하얗게 질려 있었다. 수백만 년 전부터 꽃은 가시를 만들어 갖고 있어. 그런데도 수백만 년 전부터 양들은 꽃을 먹어왔어. 그런데 어째서 꽃이 아무런 쓸모도 없는 가시를 만들어 가지느라고 그토록 애를 쓰는지 알려고 하는 건 중요한 일이 아니라는 거지? 양들과 꽃들의 전쟁 같은 건 중요한 게 아니라 이거지? 이건 얼굴이 뻘건 뚱뚱이 아저씨가 하는 계산보다 더 심각하고 중요한 일이 못 된다 이거지? 그런데 만약에 내가 내 별 말고는 다른 어디에도 없는 이 세상에 단 하나뿐인 꽃을 하나 알고 있다면, 그런데 어린 양 한 마리가 어느 날 아침 무심코 그걸 그냥 덥석 먹어 없애버리면 그건 중요한 일이 아니라 이거지? 어린 왕자는 얼굴이 빨개져서 말을 이었다. 만약 누군가 수백만, 수천 개나 되는 별 중에서 단 하나밖에 없는 꽃을 사랑하고 있다면 그 사람은 바로
그 별을 바라보는 것만으로도 마음이 행복해질 수 있는 거야. 저기 어딘가에 내 꽃이 있겠지? 하고 생각하면서 말이야. 그렇지만 양이 그 꽃을 먹는다고 생각해봐. 이건 그에게는 갑자기 모든 별들이 다 꺼져버리는 거나 마찬가지라고. 그런데도 그게 중요하지 않다는 거야? 어린 왕자는 더 이상 말을 잇지 못했다. 그는 갑자기 흐느껴 울기 시작했다. 어둠이 내린 뒤였다. 나는 손에서 연장을 내려놓아 버렸다. 망치도, 볼트도, 목마름도, 죽음도 모두 다 우습게 생각되었다. 어떤 별에, 어떤 떠돌이 별 위에, 나의 별인 지구 위에 내가 위로해 주어야 할 한 어린 왕자가 있었던 것이다. 나는 그를 품 안에 안았다. 그를 안고 흔들어 달래면서 나는 말하고 있었다. 네가 사랑하는 꽃은 이제 위험하지 않아. 너의 양에다가 굴레를 그려줄게. 그리고 네 꽃에는 울타리를 쳐주고 또 나는 더 이상 무슨 말을 해야 좋을지 알 수가 없었다. 나 자신이 너무나 서툴게만 느껴졌다. 어떻게 해야 그의 마음을 어루만져주고 그와 한마음이 될지 알 수가 없었다. 눈물의 나라란 이토록 신비로운 것이다. 나는 곧 그 꽃에 대하여 좀 더 잘 알게 되었다. 어린 왕자의 별에는 늘 꽃잎이 한 겹만 있는 아주 소박한 꽃들이 있었는데 그것들은 자리도 별로 차지하지 않았고 누구를 귀찮게 한 일도 없었다. 꽃들은 어느 날 아침 풀 속에서 나타났다가는 저녁이면 져버렸다. 그런데 어느 날 그 꽃은 어디서 날아왔는지 알 수 없는 씨에서 싹이 텄다. 그래서 어린 왕자는 다른 싹들과는 도무지 닮은 데가 없는 이 싹을 무척 주의 깊게 관찰했다. 새로운 종류의 바오밥 나무일지도 모른다고 생각했기 때문이다. 그런데 싹은 이내 생장을 멈추고 꽃봉오리를 맺기 시작했다. 커다란 꽃망울이 자리 잡는 것을 지켜보고 있던 어린 왕자는 거기에서 어떤 기적적인 것이 나타날 것을 느끼고 있었다. 그러나 꽃은 그 녹색의 방 속에 숨은 채 언제까지고 아름다워질 단장을 하기에만 바빴다. 꽃은 제 빛깔들을 정성껏 가다듬어 나갔다. 개 양귀비꽃처럼 쭈글쭈글 구겨진 모습을 해가지고 밖으로 나오기가 싫었던 것이다. 꽃은 그 아름다움의 빛이 가득해졌을 때야 비로소 나타나고 싶은 것이었다. 애교가 이만저만 아닌 꽃이었다. 그 꽃의 신비로운 단장이 그러니까 며칠이고 계속됐다. 그러더니 어느 날 아침 해가 떠오르는 시각에 꽃이 마침내 그 모습을 드러냈다. 그런데 그토록 빈틈없이 몸치장을 해왔으면서도 꽃은 하품을 하며 이렇게 말했다. 아, 겨우 잠에서 깨어났네요. 용서하세요. 머리가 온통 헝클어졌지 뭐예요. 어린 왕자는 감탄의 마음을 억누를 수 없었다. 우와, 정말 아름답군요. 그렇죠? 나는 해님과 동시에 태어났거든요. 꽃이 속삭이듯 대답했다. 어린 왕자는 그 꽃이 그다지 겸손하지 않다는 것을 눈치챘다. 하지만 그 꽃은 너무나도 마음을 설레게 했다. 잠시 후 그 꽃이 말을 이었다. 아침 식사 시간이 된 것 같네요. 제 생각을 좀 해주시지 않겠어요?
어린 왕자는 무척 어리둥절했지만 물 뿌리기에 신선한 물을 한 통 길어다가 꽃에 뿌려주었다. 그렇게 그 꽃은 약간 심술궂은 허영심으로 인해 어린 왕자의 마음을 괴롭혔다. 가령 어느 날 꽃은 제가 가지고 있는 4개의 가시 이야기를 하며 어린 왕자에게 이런 말을 한 적이 있었다. 호랑이들이 발톱을 세우고 올 테면 와보라 그래요. 내 별에는 호랑이가 없어요. 그리고 호랑이는 풀을 먹지 않아요. 하고 어린 왕자가 대꾸했다. 나는 풀이 아니에요. 꽃이 나직하게 대답했다. 아, 미안해요. 난 호랑이 따윈 조금 더 무섭지 않아요. 하지만 바람은 질색이에요. 혹시 바람막이는 없어요? 바람은 질색이라 식물로선 안 된 일이군. 이 꽃은 꽤 복잡하구나. 하고 어린 왕자는 생각했다. 저녁에는 나에게 둥근 덮개를 씌워주세요. 추워. 이곳은 대단히 춥군요. 설비도 제대로 되어 있지 않으니 전에 내가 있던 곳은... 그러나 꽃은 말끝을 맺지 못했다. 그 꽃은 씨의 모습으로 온 만큼 다른 세상에 대해서는 아무것도 아는 게 없었던 것이다. 이렇게 어이없는 거짓말을 하다가 들킨 것이 부끄러웠는지 꽃은 어린 왕자에게 잘못을 뒤집어 씌우려고 2-3번 기침을 했다. 바람막이는요? 가지러 가려던 참이었는데 당신이 자꾸 말을 했잖아요. 그러면서도 꽃은 어린 왕자에게 자책감을 느끼게 하려고 억지로 기침을 해댔다. 어린 왕자는 진심에서 우러난 사랑에도 불구하고 이내 꽃을 의심하게 되었다. 그는 꽃이 아무렇지도 않게 한 말을 너무 심각하게 받아들인 탓에 몹시 불행해졌다. 어느 날 그는 내게 속마음을 털어놓았다. 그 꽃이 하는 말에 귀를 기울이지 말 걸 그랬어. 꽃이 하는 말은 절대 귀담아 들으면 안 돼. 그냥 바라보고 향기만 맡아야 하는 거야. 내 꽃은 내 별의 향기를 뿜어주고 있는데 나는 그걸 즐길 줄 몰랐어. 그 발톱 이야기에 너무 약이 올랐었거든. 사실은 가엾게 여겼어야 했는데 말이야. 어린 왕자는 또 이런 말도 했다. 나는 그때 아무것도 이해할 줄 몰랐던 거야. 그 꽃이 하는 말이 아니라 행동을 보고 판단했어야 하는 건데 말이야. 그 꽃은 내게 향기를 뿜어주고 마음도 환하게 해주었어. 절대로 도망을 쳐버리지 말았어야 하는 건데 그 꽃의 대단치 않은 심술 뒤에 애정이 숨어있는 걸 눈치챘어야 하는 건데 그랬어. 꽃들은 앞뒤가 어긋나는 말을 너무나 잘하니까. 하지만 난 너무 어려서 꽃을 사랑할 줄 몰랐던 거야. 나는 어린 왕자가 철새들의 이동을 이용하여 자기의 별을 빠져나왔으리라 생각한다. 떠나던 날 아침 그는 별을 깨끗이 정돈해 놓았다. 그리고 불을 뿜는 화산들도 정성스레 잘 쑤셔 놓았다. 그에게는 불을 뿜는 활화산이 2개 있었다. 그래서 그것은 아침 식사를 짓는데 매우 편리했다. 그에게는 불 꺼진 화산이 하나 더 있었다. 그러나 그의 말 맞다나
혹시 어떻게 될지 알 수 없으니까 그 꺼진 화산도 마찬가지로 잘 쑤셔주었다. 화산들은 잘 쑤셔주기만 하면 폭발하지 않고 조용히 규칙적으로 불을 뿜는다. 화산의 폭발이란 벽난로의 불과 같은 것이다. 물론 우리 지구에선 우리 키가 너무 작아서 화산을 쑤셔줄 수가 없다. 그래서 우리는 화산 폭발로 많은 곤란을 당하는 것이다. 어린 왕자는 좀 서글픈 마음으로 마지막 바오밥 나무 싹들도 뽑아주었다. 다시는 돌아오지 못하리라는 생각이 들었던 것이다. 그렇지만 늘 해오던 그 모든 일들이 그날 아침에는 유난히도 정답게 느껴졌다. 그래서 꽃에 마지막으로 물을 주고 둥근 덮개를 씌워주려는 순간 울음이 터져 나올 것만 같았다. 잘 있어. 그는 꽃에게 말했다. 그러나 꽃은 대답이 없었다. 잘 있어. 그가 한 번 더 말했다. 꽃은 기침을 했다. 그러나 그것은 감기 때문은 아니었다. 내가 어리석었어. 하고 마침내 꽃이 그에게 말했다. 용서해줘. 부디 행복해지길 바라. 나무라는 말이 없어서 그는 놀랐다. 그래서 둥근 덮개를 손에 든 채 어쩔 줄 모르고 우두커니 서 있었다. 꽃이 왜 이렇게 조용하고 온순해졌는지 이해할 수가 없었다. 그래, 난 너를 사랑해. 하고 꽃이 말했다. 넌 도무지 그걸 눈치채지 못하더라. 내 탓이지 뭐. 아무래도 좋아. 하지만 너도 나만큼이나 어리석었어. 부디 행복해. 그 둥근 덮개는 내버려둬. 이제 더 이상 필요 없어. 하지만 바람이 불면 감기가 그렇게 심한 건 아니었어. 신선한 밤바람이 내게 좋은 거야. 난 꽃이니까. 하지만 벌레들이 나비를 보려면 벌레 2-3마리쯤은 참아줘야지. 나비는 정말 아름답다는데 나비 말고 누가 나를 찾아와 주겠어. 너는 멀리 가 있겠지? 큰 짐승들은 말이지 조금 더 겁날 것이 없어. 내 발톱이 있으니까. 그러면서 꽃은 천진난만하게 제가 가진 4개의 가시를 가리켰다. 그리고 다시 말을 이었다. 그렇게 오물거리고 있지 마. 짜증나. 떠나기로 했으면 어서 가. 꽃은 제가 우는 모습을 어린 왕자에게 보이고 싶지 않았던 것이다. 너무나도 자존심 강한 꽃이니까.